สวัสดีครับพี่น้อง สวัสดีจ้าพี่น้อง มื้อนี้แม่ซื้อเนื้องัวมาครับ เนื้องัวมา เนื้องัวมา สดๆ ครับ จากตลาดครับพี่น้อง เพราะว่าแม่เลิกงานมาเขาเจ้าก็กำลังเอาเนื้อใหม่มาพอดีเนาะแม่เนาะ สดๆ เนี่ย สดๆ เลยครับ สิว่าคาโครงก็ได้ เขาเจ้ากำลังซอยอยู่นะแม่เนาะ เอาเนื้อมาที่ไหนล่ะคะ เดี๋ยวแม่สิเฮ็ดหยังครับมื้อนี้ มีสิก้อยแล้วก็ซอยจุ ก้อยกับซอยจุบ่แม่ จ้ะ มีแต่เนื้อ บ่มีเครื่องใน จ้ะ ซอยจุเนื้อ อื้อหือ เลือดต้องเลือด แม่ซื้อเนื้อมา แม่สิคั่นส้มพร้อมเนาะพี่น้อง คั่นส้มพร้อม ใครสนใจก็สั่งได้เด้อพี่น้อง จ้ะ พ่อเฮ็ดแจ่วขมบ่ ได้บ่พ่อ พ่อสิ ฮะ พ่อ จัดเลยครับแม่ พ่อว่าซั่นน่ะ ซอยจุบ่ พอแล้วแม่ หลายโพด อ๋อ เอา พ่อเอาถ้วยมาเฮ็ดก้อยหรือถ้วย ก้อยมะนาว นี่นเด้ถ้วย อ๋อ กับมะนาวบ่เนี่ย ไม่ใช่แจ่ว เออ หัวหอมใหม่พ่อก็ลืม ยังก็ หัวหอม เนี่ยถ้วยนี่บ่ เออ ถ้วยตึงลึง ใหญ่บ่ สมัยพ่อ ถ้วยนี้บ่เนี่ย พ่อถ้วยใหญ่น่ะ มันจะต้ม ถ้วยใหญ่บ่ นี่เด้ อ๋อ นี่ ก้อยถ้วยซ้ำนี่บ่ เออ เอายังอีก หัวหอมจักสองสามหัวเลย หัวหอมอยู่ไหนแม่ ที่ตู้กับข้าวนี่ บ่เห็นติ เส้นสัว เส้นตรงกลาง กลางไหม อ๋อ เห็นแล้ว บักหลายมันคือบ่เห็น อ๋อ ซ้ำนี่ละ หืม ซ้ำนี่ละ จ้ะ ก้อยเก็บถ้วยน้อยๆ นะ จ้ะ ก้อยเก็บฟองตายาย นี่เนื้อสดๆ พี่น้อง สำหรับคนมักเนื้อเนาะ ถ้าหน่อยมักติดมันเนาะแม่ เพิ่นเห็นอันนั้น เพิ่นว่าสิซื้อมาให้ข้อย อิหยัง พวกนมย่าง บ่ อิหยัง เสือ เสือร้องไห้บ่ งามเลย โอ้ งามคักเนาะ เนาะ มาใหม่ๆ งาม สิเนี่ย พ่อจะมีบ่ พ่อบ่ จ้า พ่อส่ำนั้นละ ต้องหลาย ก้อยเด็กสองคน ก้อยเด็กสองคนพี่น้อง หลายอย่าง ถ้าอยากกินก็ต้องหั่นเอานี่ หั่นให้ กินได้เสือ กับน้ำซ่าจักหน่อย โอ้ย หอมผักชี ว่างไว้แล้วก็ อ่ะ หั่นหอม เนี่ย บักพริกกินกับพี่น้อง ลูกโดด ลูกโดด อลังการ ครับ เพิ่นแล้ว บ่ต้องหั่นเลยเฮ้ย บ่หั่นเลย พริกนี่บ่ต้องหั่น ใส่หมดลูกโดดเลย โอ้ย น้ำลายแตก เฮ็ดแจ่วก่อนบ่แม่ เฮ็ดแจ่วขมก่อนพี่น้อง ก้อยบักนาวบ่ใส่ขมเด้ บ่ใส่ อันนี้ซอยจุจั่งใส่ขม ใบตองแม่ เตรียมเฮ็ดส้มแม่นบ่แม่ แม่น ใบตองแม่ เป็นอีโต้รุ่ง ฮะ เป็นอีโต้รุ่งเหรอ โต้รุ่ง โต้รุ่ง เฮ็ดส้ม เฮ็ดส้ม เฮ็ดส้มงัว ส้มหมูแม่นบ่แม่ โอ้ยแม่ นั่นแหละ แม่ใส่ข้าวคั่วลงไปแล้วครับ น้ำจิ้ม แจ่ว แจ่วขม แจ่วขม ซอยจุ ใส่ข้าวคั่ว ใส่บักพริก นี่แหละครับ สูตรเด็ดของเฮา เพิ่งหันไปลืม ลืม ว่าลืมหยัง ลืมหยังวะ ลืม โอ้ ยากพี่น้อง เดี๋ยวมื้อหลังต้มมาเองก็ได้ เห็นหม่องมัน หม่องซื้อดีแล้ว ถ้าพี่น้องสิต้มดีนะ ผมแนะนำให้เข้าไปซื้อที่ ป้าก็ซื้อแมคโครกัน แมคโครเด้อพี่น้อง ที่เขาเจ้าฟรีซแข็งไว้อะ ป้าก็ซื้อแมคโครกัน ดี เขาต้มใส่น้ำปลา เดี๋ยวมื้อหลังแม่สิเสนอเฮ็ดให้พี่น้องเบิ่งเนาะ วิธีการต้มดีงัวเก็บไว้กิน ถ้าเฮาไปซื้อเป็นขวด เฮาก็ย้านเขาเจ้าใส่อิหยังแหน่ แม่นบ่ล่ะ ใส่หยังเนาะ ใส่เกลือ แอลกอฮอล์ ว่าไป หยังก็เกลือแอลกอฮอล์ที่ท่าน ที่ขมๆ แหมเฮ้ย บอระเพ็ด เออ ภาษาไทยบอระเพ็ด จ้ะ บ้านเฮาว่า ลางคนว่า เขาเจ้าใส่บอระเพ็ดนั่นน่ะ จุใช่ไหมแม่ ซอยจุกับจุ เดี๋ยวๆ เนี่ย จุก่อน ตากล้องจุก่อน อื้อหือ เนื้อแม่จุ เอาปะ เข้าท่าเลยแม่ คนละสั่นหัว แม่ สูตรของป้า มีกะหล่ำ แล้วก็โหระพาเนาะ แม่มีโหระพาบ่ บ่มี แซ่บตัวละแม่ เนี่ย เอาปะ ซับน้ำซ่าจักหน่อย แต่ว่ากินผู้เดียว แม่มะลิบ่กินเครื่องดื่มแอลกอฮอล์ แต่ว่าถ้าสปาย เมามาโลด เพิ่นว่า เมาไปแล้ว เบียร์เบอร์เพิ่นบ่กินครับ กินแต่สปาย อันนี้เฮ็ดก้อยบ่แม่ บัดนี้ ก้อย อ่ะ พี่น้องเบิ่งเฮ็ด แม่เฮ็ดก้อย ใส่ลงไป จุสลาลา ป้า เอ้ย พ่อบอกว่าถ้วยน้อยโพดเด้ มันคน ถ้วยน้อยโพดบ่ มันคนบ่ได้ เออ เดี๋ยวเฮาไปเอาให้ ถ้วยใหญ่ ถ้วยเต็ม จุกัน ขอจุกันเนาะแม่ มันสิขาดตอนนะแม่ บ่อยากถ่ายเห็น อายบ่ บ่เคยอาย ของมักไผมักมัน กินน้ำยัง เดี๋ยวพี่น้องว่า เออ แม่มะลิตอกเหล้าขาววะ แม่ โอ้นะ น้ำวุ้นมะพร้าวเพิ่น เอาถ้วยใหญ่บ่เฮ้ย ถ้วยใหญ่ โอเค อ่ะ แม่ พ่อจะอยากจุแบบมีไขมัน นี่ นี่บ่ล่ะเฮ้ย พูดแล้ว พี่น้อง ครับผม กล้วยบักนาวเลย กล้วยบักนาว กินข้าวข้าวนี่แล้วบ่ จ้ะ กินเลยแม่ สุดยอด กินบักพริกเข้าไปว่าไง จวดจวดท้อง จวดไปแม่ จวดท้องเลย นั่นแหละ มันยังสุดยอด เนื้อสด นุ่มนิ่มดี สองช้อน จ้ะ ถ้าหน่อย ปรุงนี่ก่อน ซัดนี่ก่อน ข้าวคั่ว ของตาหน่อยอาจสิคับแคบเนาะ คับที่อยู่ได้ เอาแคบไม่เป็นหยังดอก อยู่ได้อยู่ดอก เพราะว่ามันเป็นของเช่าของนั้น มันก็ต้องคับแคบเนาะพี่น้อง มันก็ยังบ้านเจ้าของเด้ มันก็เลยมีพื้นที่ถ่ายทำหน่อย ก็เฮ็ดให้พี่น้องเบิ่งว่า เออ คนอยู่ตึกอยู่หอก็เฮ็ดกับข้าวได้เด้อพี่น้อง อย่าว่าเจ้าของเฮ็ดบ่ได้ อยากกินแนวใดก็จัดการเลยเนาะแม่เนาะ แม่น บ่มีอุปสรรคดอก ขอซิม แล้วคน ขอซิมก่อน เฮ็ดกับข้าว มาเปิดเบิ่งแม่มะลิก็เฮ็ดเป็นเนาะแม่ แม่มะลิก็ดีใจเด้ ถ้าพี่น้องเฮ็ดเป็น แม่นบ่แม่ บางเทื่อก็มีมาถาม ก็บ่ จ้ะ ค่อยมีเวลาตอบ เพราะว่าแม่มะลิเฮ็ดงานคือกัน ต้องหลังเลิกงานแม่มะลิจั่งตอบบางเทื่อ เออ บางเทื่อก็หลัง อ่ะแม่ เลิกงาน ขอให้ข้อยซิมบ่ ก็ตอบช้า ขออภัยไว้นำครับ เทื่อก็ แต่ว่าตอบทุกคลิปละ เอ้ย ตอบทุกเม้นเนาะแม่เนาะ บางเทื่อก็เฮ็ดคลิปยาก แม่เอ้ย สุดยอด ก้อยถ้วยน้อยๆ เด้อพี่น้องเด้อ บ่แม่นมีหน่อยเด้อ แต่ว่าแม่มะลิกินบ่หมด แซ่บบ่เฮ้ย สุดยอด นี่ข้าวแม่ ข้าว คือแบบว่าข้าว อ๋อ ขอโทษ อันนี้ ขอโทษด้วยค่ะ แซ่บบ่ โอ้ย แต่หน่อย แก่เล็กไปก่อน แก่เมีย จุเลย จุเลยครับ ตามสบาย ตามสไตล์บ้านเฮา แม่บ่กินเด้ โอ้ย กินง่ายนะ กินเมื่อ เผ็ดนะเฮ้ย นิ่งๆ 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 บ่เห็นเผ็ดนะ ใส่พริกก่อน ไปเอาน้ำมา ได้แม่ ตาแตกเลย กินแล้วน่าจะเป็นเบาหวานแล้ว เก็บไว้ กินข้าวมันแม่ เผ็ดเด้อเหรอ เผ็ดขอทานเลยนะ เดี๋ยวมันเสีย โอ้ หอมครับ เปรี้ยว เปรี้ยวเป็นแบบ พอเผ็ดบ่ พอเผ็ดบ่ เผ็ดนะ เผ็ดยุ่นนะ เว้ย กินหมูพริกบ่เผ็ด มันสิกินหยังเผ็ด สร้างเว้าเนาะ เห็นบ่ ว่าน้ำตาแตก ให้เผ็ดแบบ ฮะ อะไรที่สุดพอ ว่าเผ็ดแบบพริกอันนี้นะ พริกแบบจิ้วๆ นะพ่อเนาะ ว่ามันมีสูตรพออยู่ครับ แต่ว่าผัดเฮา บ่ครบ เด็กกำลังนี่ก็ใส่ผักหอมอยู่นะ มีสูตรจุเด้อพี่น้อง ปลาสวย สูตรจุแซ่บ ๆ เยี่ยม กระเทียม เนี่ย กระเทียม จะมีโหระพา มีโหระพา ใส่โหระพา ให้โหระพาห่อ เป็นห่อ เอาเนื้อหอมก็ได้ เอาหอม ผักชีอะ ที่ขาดบ่ได้คือกระเทียมเนาะแม่เนาะ ครับ พันเข้ากันมัน อันนี้มันพันบ่ได้เด้อพี่น้อง จุเข้าไปนี่ คนเข้าไปในแก้วเข้านี่ จุเข้าไปให้มันเข้าเนื้อ แล้วก็อ้ำเลย แซ่บเบอร์ของเขาเนี่ยนะ แจ่วเฮามันขม ขมแซ่บเลยค่ะเนาะ โอ้ย แม่ซอยบ่ขาดเลย มันหอม หอมดี บ้านเฮา สุดยอด ช่วง แต่ไปหาลุงกับป้าได้กินซุแนวเนาะ จ้ะ ได้กินกระแตนา กินตับแบบนั้น นี่ก็ซุแนวเนาะ ต้มอิหยังกับน้ำๆ กัน มันจะบ่อยากนี่นะ มันหลายเบิดอะ บ่อยาก เอาเหรอ บ่ได้ บ่ได้นาน บ่ค่อยมีเวลากินข้าว ย่าง ก็บ่ค่อยสนใจ ย่าง นมย่าง หั่นหน้าก็บ่ค่อยกิน จวดจ้าด คันนายอยู่กับลุงมันคือบ่เหนียวนะ มาหาขึ้นมามันคือเหนียว ย่าง บ่ลวก อันนั้น ลวกจิ้ม บ้านเฮา ลุงขายถุงละ 60 บาท ลวกจิ้มได้หลายอยู่นะ ครับ คือจั่งอันนี้ครับ ร้านข้างล่างเฮาบ่คือกัน มันเหนียวกว่า เห็นปะ นะ กรุงเทพฯมันบ่คือกันเด้เฮ้ย ร้านนี้เจ้าต้องขายม่วงสั่นม่วงสีบ่ เห็นบ่ เนื้อนี่บ่คือจั่งเนื้อร้านนี้นะ เห็นบ่ สังเกตเบิ่งเด้อ เนื้อนี่คือกันกับเนื้อสระบุรี จ้ะ คนเนื้อ หึ เนื้ออัน บ่แม่น อืม บ่แม่น คือฝรั่งกับคนไทยสิมันก็กินบ่คือกันเลย เป็นหยังวะ แฮ่งไปเจอญี่ปุ่นมาอีกบัดนี้ เว้ย ญี่ปุ่น ขาข้างซ้ายข้างขวาเขียนให้ละเอียด ว่าเอาเจ้ามาจากไส สตอรี่มันกินอีหยัง บ่คือจั่งงัวตัวหนึ่งอะ ที่มาที่ไปของงัวตัวนั้นอะ มันมาจากไส ให้กินนมเท่าใด ให้กินหญ้าเท่าใด สร้างสตอรี่ขึ้นมาไง เพื่อเพิ่มมูลค่าของวัตถุดิบของเขาเจ้าอะ คืออย่างปลาตัวหนึ่งเขาให้อาหารจักมื้อ ฉีดวัคซีน ฉีดหยัง เห็นบ่ล่ะ มันหลายอย่างของญี่ปุ่น เขาถึงมีแบรนด์ของเขา มีที่มาและที่ไป บ่แม่นว่า โอ้ย ให้กินหญ้าปล่อยไปนำท่งเลยครับ จักมันกินหญ้าเท่าใด หญ้ามีคุณภาพจักเปอร์เซ็นต์อีหยัง พู้น เขาคิดฮอดไปเปอร์เซ็นต์พู้น เขาบ่ได้ว่า ของเขาแน่นอนอีหลี ของเฮาเลย ของเฮาก็มีคุณภาพคือกัน เนื้องัวที่คุณภาพดีที่สุดนะ ธรรมชาติ โอ้ คือบ้านเรา แต่เราไม่มี บ่ฮู้อะ เดี๋ยวก่อน เออ แล้วแต่คนมัก แล้วแต่ปากคน เขาสิว่าข้อยหมู่มาก มึงคือบ่ไปเฮ็ดเอง แม่นบ่ พูดถึง เว้าถึง พูดถึง เว้าถึงซื่อๆ บ่ได้กล่าวกล่าวเบื่อ มันมา รู้ซ้ำ รู้ซ้ำใดก็ ความรู้ เร่งมาก ความรู้หน่อย แต่ว่าการสร้างแบรนด์ของตัวเอง การสร้างสตอรี่อีหยังขึ้นมานี่นะ มันมีทั่วไปล่ะ คนที่อันนั้นขึ้นมานะ จุดเด่นของตัวเองอะ คือหยัง โอ้ สุดยอดเลยเพชร ชอบมาก ฝากไว้ได้บ่เวอร์เปิ้นซื้อ กินพริกนี่พี่น้อง พริกขี้หนูสวน ปกติข้อยกินเผ็ดขนาดเด้อ เมื่อก่อนนะ จ้ะ อุ้ย ใส่ส้มแล้วแม่เนาะ แม่เอาใส่แหนมเด้อเฮ้ย ใส่ แล้วแม่ ข้อยซื้อมาใส่แหนม เดี๋ยวแม่สิ อันนี้แม่สิใส่ส้ม อันนี้แม่ใส่ส้มบ่ ใส่แต่สีเขียว ใส่เม็ดน้อย บ่เผ็ดดอก กินกับส้มพอดีฮะ ขอจบรายการแม่ก่อน โอ้ย จักหน่อย เมาน้ำซ่านิดนึงเด้อครับ ขอโทษขออภัยไว้นำนะแม่เนาะ อันไหนบ่ดีกะ อันไหนบ่ดีกะอย่าไปใส่ใจ อย่าไปซีเรียส กินกันทุกคนอะ จ้ะ อันไหนดีๆกะเก็บเอาไว้นะแม่เนาะ คลายเครียด คลายเครียด โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิ ฝากกดซับสไครบ์ให้แม่นำ กดไลค์ กดแชร์ให้แม่นำเด้อครับ สวัสดีจ้าแม่ สวยๆ สวัสดีจ้า